삼성이 지난해부터 기초과학과 소재기술 등에 10년 동안 1조 5천억 원을 출연해 국가 미래기술을 육성하고 있는데요. 올해도 불치병 해결과 아파트 층간소음 제거 등 40개 과제를 선정했습니다. 자세한 내용 취재기자 연결해 알아보겠습니다. 신선미 기자 전해주시죠. 네, 삼성이 올해 미래기술 육성 사업 1차 지원 과제로 모두 40개를 선정했습니다. 이 가운데 가장 눈에 띄는 것은 치매와 같은 불치병 해결과 층간 소음 제거입니다. 기초과학 분야에서 삼성은 단백질에 기인한 불치병의 원인과 해결 방안을 제시하는 생체 분자 네트워크 연구 등 17건을 선정했습니다. 암, 치매, 당뇨 등 많은 질병에 무정형 단백질이 핵심 역할을 하고 있어 이에 대한 연구와 기술 개발이 절실히 요구된다는 점이 반영된 겁니다. 소재기술 분야에서는 신개념 다공성 메타물질을 이용해 아파트 층간소음을 제거하는 흑차암 물질 연구과제 등 10건이 뽑혔습니다. 최근 아파트 층간소음 문제가 방화, 살인 등 사회 문제로 대두되고 있는데요. 신개념 다공성 메타물질로 음파의 진행 경로를 제어하면 광대역 소음을 효율적으로 차단할 수 있어 국내 건축산업의 경쟁력 향상뿐 아니라 사회적인 소음 문제 해결에 기여할 것으로 보입니다. ICT 정보통신기술 창의과제 분야에선 초음파가 가청음파로 변조되는 현상을 이용해 이어폰 없이도 특정인에게 원하는 소리를 전달하는 연구과제 등 13건이 선정됐습니다. 특정 사람에게만 소리를 전달할 수 있는 초소형 음향 시스템이 개발될 경우 스마트폰에 적용해 개인 맞춤형 음성 서비스 등이 이루어질 수 있고 특정 상품이나 광고판 주위의 고객들에게만 들리는 프라이빗 마케팅도 가능합니다. 삼성 미래기술 육성 사업은 기초과학, 소재기술, ICT 창의과제 등 3대 분야에 10년 동안 모두 1조 5천억 원을 출연해 국가 미래기술 육성을 지원하는 프로그램입니다. 지난해 처음으로 시행됐으며 얼음화학연구 등 26개 과제를 선정해 연구비를 지원한 바 있습니다. 지금까지 삼성전자에서 한국경제TV 신선입니다.